డాక్టర్ గారు మరి ఈ స్నోరింగ్ ఏదైతే ప్రాబ్లం ఉందో ఇది పిల్లల్లో పెద్దల్లో అందరిలో ఒకేలాగా ఉంటుందా? ఏదైనా డిఫరెన్స్ మనం చూడొచ్చా పిల్లల్లో పెద్దల్లో? జనరల్గా అండి పిల్లల్లో పెద్దల్లో లక్షణాలు చాలా వరకు సిమిలర్గా ఉంటాయి. కొంచెం పిల్లవాళ్ళలో ఏంటంటే బెడ్ వెట్టింగ్ అనేది ఎక్కువ వస్తూ ఉంటుంది. అలాగే డెవలప్మెంటల్ ఇష్యూస్ ఉంటాయండి. వాళ్ళకు కాన్సన్ట్రేషన్ ఉండదు, చదువు మీద కాన్సన్ట్రేషన్ ఉండదు, హైపర్ యాక్టివ్గా ఉంటారు పిల్లలు. పెద్దవాళ్ళల్లో డ్రౌజినెస్ ఉంటుంది, పిల్లవాళ్ళల్లో హైపర్ యాక్టివ్ ఉంటారు, అలా కాన్సన్ట్రేషన్ కుదరదు, కాగ్నిటివ్ ఇంపైర్మెంట్ అనేది ఉంటుంది, డెవలప్మెంటల్ ఇష్యూస్ ఉంటాయండి. పెద్దవాళ్ళల్లో దీనివల్ల వచ్చేటటువంటి కాంప్లికేషన్స్ ఎలా అంటే వాళ్ళ కాగ్నిటివ్ ఇంపైర్మెంట్తో పాటు కార్డియోవాస్కులర్ సిస్టమ్, అది గుండెకు సంబంధించినటువంటి ఇబ్బందులు రావడం కానీ, బీపీలు షుగర్లు రావడం కానీ లక్షణాలు ఉంటాయండి. మరి దీని చికిత్సా విధానాలు ఎలా ఉంటాయి డాక్టర్ గారు? గురకకు మెయిన్గా అది టైలర్ ట్రీట్మెంట్ అండి. అంటే ఒక్కొక్క ఇండివిజువల్కి ఒక్కొక్క చికిత్సా విధానాన్ని అవలంబించాల్సి వస్తుంది. ఎందుకు అంటే అందరి లక్షణాలు ఒకలాగా ఉండవండి, అందరి కారణాలు ఒకలాగా ఉండవు. సో వాళ్ళకి ఏ కారణాలు అయితే ఉన్నాయో, కొంతమందికి ముక్కులో అబ్స్ట్రక్షన్ ఉండొచ్చు, కొంతమందికి గొంతులో అబ్స్ట్రక్షన్ ఉండొచ్చు, కొంతమందికి ఓవర్ వెయిట్ అయి ఉండొచ్చు, అలాగే కొంత థైరాయిడ్, అండర్లయింగ్ థైరాయిడ్ ఉన్న వాళ్ళలో కూడా హైపోథైరాయిడిజం అంటారు. థైరాయిడ్ హార్మోన్స్ తక్కువ ఉన్నప్పుడు వాళ్ళు చికిత్స తీసుకుంటున్నా ఎక్సెసివ్గా బరువు పెరిగిపోతుంటారు హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల. అలాంటి వాళ్ళల్లో సరే అండర్లయింగ్ కండిషన్ని ట్రీట్ చేయాలి. అలాగే అలర్జిక్ రైనైటిస్ ఉన్న వాళ్ళలో ఏమవుతుందంటే ఈ అలర్జీ వల్ల ముక్కు లోపల వాపు వస్తుందండి. అది మెయిన్ కారణం ముక్కు బ్లాక్ అవడానికి. ఆ అలర్జిక్ రైనైటిస్ని ట్రీట్ చేయడం వల్ల కూడా వీళ్ళకి రిలీఫ్ చాలా వరకు దొరికేదానికి అవకాశం ఉంది. కాబట్టి ప్రతి ఒక్క పేషెంట్కి ఒకే చికిత్సా విధానం ఉండదండి, మారుతూ ఉంటుంది అన్నమాట.